ี่ยดิตัวเนี่ยวีพังมึงรวยแท้มาไปจังว่าติงคันซารวยอยู่แล้วอขွင့်เยอยู่แหละอะละเบ้มิงลาบาครับเนี่ยนี่เนี่ยจังลาไปแล้วပြောပြไปแม้อาจารย์อย่างก็တော့อแค่แค่จ้านี่อขွင့်เยอโลขอเลยไอ้ดิคอนเซ็งก็จังนี่เนี่ยลาไปแล้วပြောပြไปชินแล้วจังแล้วดิแท้ก็ไม่สวยโลหลุမျိုးเว้ยအခက်အခဲဆိုတာတော်လဲကြုံတွေ့တယ်အခုချိန်မှာဘသူမဆိုလူတန်းတော့အခက်အခဲနဲ့ကြုံတွေ့ရနေတဲ့အချိန်အဲ့ဒီတော့ဒီအခက်အခဲကိုကြုံတွေ့နေရတဲ့အချိန်မှာကျွန်တော်တို့အဲ့ဒီအခက်အခဲကဘလို့မြင်မှာလဲခင်ဗျကျွန်တော်တို့ဘလို့ကြည့်မှာလဲအဲ့ဒီခက်ခဲအခက်ခဲနဲ့ကြည့်မှာလားဒါမှမဟုတ်အဲ့ဒီအခက်ခဲထဲမှာသင်္ခန်းစာတွေယူပြီးတော့အဲ့ဒီအခက်ခဲထဲမှာခွင့်အရေးနဲ့ကြည့်မှာလားအခွင့်အရေးစာဖွေးမှာလားအဲ့ဒါကျွန်တော်တို့ကိုယ်တိုင်ပဲတော့တာရမှာဖြစ်ပါတယ်ခင်ဗျာဒီနေ့ကျွန်တော်ပြောချင်တာကတော့เนาะကျွန်တော်လည်းမိတ်ဆွေတို့လူမျိုးပဲเนาะသူများနိုင်ငံမှာတက်လာနေပြီးတော့အာဒလေခဲခဲနဲ့ကြုံရတဲ့တခါတလေเนาะအဆင်ပြေတဲ့အချိန်လေးရှိသလိုအခက်ခဲနဲ့ကြုံတွေ့ရတဲ့အချိန်လေးရှိတယ်အဲ့ဒီတော့ကျွန်တော်ပြောချင်တာကတော့ကျွန်တော်လည်းတကယ်လို့အဲ့ဒီအခက်ခဲကိုအခက်ခဲနဲ့ကြည့်နေမယ်ဆိုရင်တေချာလဲကျွန်တော်လည်းဒီလိုမျိုးအောင်မြင်မှုလို့ကျွန်တော်ရမှာမဟုတ်ဘူးအဲ့တော့ကျွန်တော်တို့သိရမှာတော့เนาะကျွန်တော်တို့တိရမှာတော့ဘယ်နေရာမဆိုဘယ်အလုံးမဆိုဘယ်အရာမဆိုအခက်အခဲဆိုတာရှိရှမြဲပါကျွန်တော်ဘလို့မျိုးเนาะသင်္ကန်းစာတွေယူပြီးတော့ကျွန်တော်ဘလို့မျိုးအခွင့်အရေးတွေယူတာလဲကျွန်တော်ဥပမာနဲ့ပြောပြပေးမယ်ဥပမာကျွန်တော်ကဘာပဲလုပ်လို့ပေါ့เนาะအခုချိန်မှာတော့ကျွန်တော် network marketing အလုပ်လုပ်တယ်အရင်တော့ဆိုရင် network marketing လည်းကျွန်တော်တခါမှမလုပ်ဘူးဒါပေမဲ့ဒီလိုမျိုး network marketing တွေလုပ်နေတဲ့အချိန်မှာပေါ့เนาะပထမပိုင်းမှာတော့ကျွန်တော်အခက်အခဲတွေကြုံတွေ့ရတယ်အဲ့ဒီတော့အဲ့ဒီခက်ခဲကကျွန်တော်ဘယ်လိုမျိုးမြင်တာလဲဆိုတော့တရားတလေအခက်အခဲတွေးလိုက်တာနဲ့သူတို့ကနောက်ဆုံးကြတယ်ဒါပေမဲ့ကျွန်တော်ကတော့အခက်အခဲတွေးတာတူတူပဲသူတို့လည်းတွေးတာတူတူပဲဒါပေမဲ့ကျွန်တော်ကတော့နောက်မဆုတ်ပဲနဲ့ကျွန်တော်ကအဲ့ဒီခက်ခဲကိုအခွင့်အရေးနဲ့ကျွန်တော်ယူလိုက်တယ်အဲ့ဒီတော့เนาะကျွန်တော်ခုနအစောစောကျွန်တော်ဥပမာပြောသလိုပေါ့เนาะအလုံးဒုံကဆိုရင်ကျွန်တော်မသိတဲ့သူနဲ့မသိတဲ့အသူတွေနဲ့ကျွန်တော်ကဟိုအလုံးလောက်ရတယ်အဲ့ဒီတော့အခက်အခဲတွေဖြစ်လာတယ်နော်သူတို့ကဘလို့ဘလို့အမျိုးမျိုးပေါ့နော်ဝေဖန်မှုတို့လည်းရှိတယ်ဟာဝေဖန်မှုတို့လည်းရှိတယ်မကောင်းဘူးတော့ဘာညာတို့သူတို့ကအဲ့လိုမျိုးတွေပြောကြတယ်အဲ့ဒါတော့ကျွန်တော်ရဲ့အခက်အခဲပေါ့နော်ဒါပေမဲ့အဲ့ဒီအခက်အခဲကိုကျွန်တော်အခက်အခဲနဲ့မမြင်ဘဲနဲ့သူတို့ဝေဖန်နေတဲ့သူတို့ရဲ့စကားတွေကိုကျွန်တော်ကသင်ခန်းစာတွေယူပြီးတော့ကျွန်တော်ကမန်အောင်ကျွန်တော်လောက်တက်လာအောင်သူတို့ပြောသလိုဟုတ်လားမဟုတ်လားကျွန်တော်ကိုယ်တိုင်ပြန်သုံးသပြီးတော့ကျွန်တော်အဲ့ဒီသူတို့ရဲ့ဝေဖန်မှုတွေထဲမှာပဲကျွန်တော်ကသင်ခန်းစာတွေယူပြီးတော့အခွင့်အရေးယူတယ်သူတို့ဝေဖန်လာတဲ့စကားတွေအားလုံးကကောင်းတဲ့စကားတွေလည်းရှိတယ်မကောင်းတဲ့စကားတွေလည်းရှိတယ်ကျွန်တော်ပြောချင်တာတော့ကောင်းတဲ့စကားတွေကိုယူပြီးတော့မကောင်းတဲ့စကားတွေကိုဖယ်ထုတ်လိုက်ပါခင်ဗျာထင်တာ network marketing အလုပ်လုပ်နေတဲ့သူတွေအားလုံးထင်တာအခက်ခဲနဲ့မကြောက်ရဘူးလားကြောက်ရတယ်ကျွန်တော်တို့မသိတဲ့သူတွေနဲ့လှောက်ရတယ်အခါမှမတွေ့ဖူးတဲ့သူတွေနဲ့လှောက်ရတယ်အဲ့ဒီတော့ကိုယ်ယုံကြည်တဲ့သူလည်းရှိသလိုကိုယ်မယုံကြည်တဲ့သူလည်းရှိတယ်အဲ့တော့ကျွန်တော်တို့သိရမှာတော့เนาะခဲတွေအများကြီးရှိလာတယ်တချို့လူတွေအဲ့ဒီဝေဖန်မှုတွေကိုခက်ခဲနဲ့မြင်ပြီးတော့သူတို့ကနှောင့်ဆောင်ကြတယ်။ဒါပေမဲ့ကျွန်တော်ကတော့အဲ့ဒီဝေဖန်မှုတွေကိုကျွန်တော်အခက်ခဲနဲ့မမြင်ပဲနဲ့နော်။ကျွန်တော်ကသင်္ခန်းစာတွေယူပြီးတော့ကျွန်တော်ရဲ့အဲ့ဒီဘယ်လိုပြောမလဲမှန်တဲ့စကားလုံးတွေကျွန်တော်ယူပြီးတော့မှားတဲ့စကားလုံးတွေကိုကျွန်တော်ဖယ်ထုတ်လိုက်တဲ့အချိန်မှာကျွန်တော်စိတ်ကိုပဲသွားတယ်။အခက်အခဲကိုအခက်အခဲနဲ့တွေ့တဲ့သူတွေကဘယ်လိုမျိုးဖြစ်လာမလဲတိလား။အခက်အခဲကိုသူတို့တွေ့လိုက်တိုင်းသူတို့ရဲ့စိတ်မှာအဲ့ဒီခက်ခဲနိုင်ငံတို့မျိုးဖြစ်သွားတယ်သူတို့ရဲ့သွားမဲ့လမ်းသူတို့သွားချင်တဲ့ပန်းတိုင်ကိုအဲ့ဒီသူတို့ရဲ့စိတ်မှာနိုင်ငံတို့မျိုးเนาะနိုင်ငံတို့မျိုးပိုက်ထားတာသူတို့ကခံစားရတယ်အေးငါသွားလို့မရတော့ငါသွားလို့မတတော့ငါသွားဖို့လမ်းမရှိတော့ဒီဒီအလောက်ကငါလုံးလုံးမရမှာမဟုတ်ငါမလုံးနိုင်ဘူးငါလုံးလုံးမရဘူးအဲ့လိုမျိုးတွေပဲသူတို့ကเนาะသူတို့ကအဲ့လိုမျိုးပဲသူတို့ကပြောပြီးတော့သူတို့ကနှောင်းဆုံးကြတယ်ကျွန်တော်ဆိုရင်အဲ့လိုမျိုးမဟုတ်ဘူးအဲ့ဒီခက်ခဲအဲ့ဒီခက်ခဲမှုတွေကတော့ကျွန်တော်ကနိုင်ရန်တို့မျိုးကျွန်တော်ကမထားပဲနဲ့ကျွန်တော်ကလေကားတို့မျိုးကျွန်တော်ထားပြီးတော့ကျွန်တော်ကနီးတဲ့နီးတယ်အပေါ်ပဲကျွန်တော်တဲ့နီးတယ်ဟုတ်တယ်မလားအဲ့ဒီတို့ဝေဖန်မှုတွေအဲ့ဒီတို့ကျွန်တော်ကိုဆဲဆိုနေတဲ့သူတွေပေါ့နော်အေးနီးတို့ဝေဖန်တို့မျိုးကျွန်တော်လောက်တာမဟုတ်ဘူးဆိုတာနီးတို့ကျွန်တော်တဲ့တည်ပြမယ်ကျွန်တော်အဲ့လိုမျိုးစကားเนาะအဲ့ဒီဝေဖန်မှုတွေကိုကျွန်တော်ယူပြီးတော့ကျွန်တော်လောက်ပြတယ်သူတို့ကကျွန်တော်ကိုအထင်သေးလေးလေသူတို့ကကျွန်တော်ကိုဝေဖန်လေးလေကျွန်တော်ကပို့လို့ရလေးလေးပဲ
จนว่าปูไปแล้วจูซาลิลิไปตัวนู้นวิ่งผ่านไปแล้วจนว่าน้องสาวไล่มาส่วนเอ็ดอะจนว่าเย่รู้ไหมจนว่ากูได้ไหมเปลี่ยนไปแล้วขังซาไหมเขาเดี๋ยวมั้งล่ะเอ็ดหนูมีจนว่าตัวได้ดอกอุบมาตัวนู้นอะจนว่าวิ่งผ่านได้ตัวนู้นวิ่งผ่านได้เฉยมาจนว่าเลยตัวนู้นสกาวน้าทองไปแล้วจนว่าเลยน้องสาวไล่เลยเอ็ดดีเฉยมาจนว่าเปลี่ยนจีได้เลยจนว่าบาอัจจุยาลาหรือชาลามะจนว่าบาอัจจุยาลามะไม่ยาวบาตุคุมาเนี่ยไม่ยาวรู้วิพันธ์ในสกัดรู้และจนว่าเปลี่ยนไปดอกขังซาตีได้เด็กเขาตัวรู้วิพันธ์รู้จนว่าน้ำมันสบายจนว่าเสร็จตัวเลยเสร็จเล่าเลยอ้อมีอ้อมเล่าเลยส่วนตีชาเลยตัวรู้เลยจนว่าอันไหนอยู่ตัวรู้จนว่ารู้ชนะยาวเลยจนว่ายามเฮ็ดได้ไม่สุดเลยเหรอจนเรายกจีดาตะกัวเราไม่สุดเลยอะแค่แค่สุดาจับด้วยมาไหมไอ้ลุงบอกแค่แค่ดูจับด้วยได้เฉยมาไม่สุดเลยอ่ะน้องสาวมาละซีกูไปเสตัวมาละน้องสาวเดสุดาน้องมาบาซีดูเลยเขมะจนเราลูชินเนี่ยยาจนเราลูชินเนี่ยปังแตงดูอาลูกอ่ะซีมาไปชีเดน้องมาชิวอะน้องมาบามาชิวชิวไปตัวไหมไอ้เดียวไม่สุดจนเราเจ้าชินาเราบาเบพี่พี่บาเคเคเบตุ้ยตุ้ยบาเวพังมุ้งเบจูจูซิวเบจันเราตัวสีชินาจันเราเลยบาเวพังมุ้งเบจูจูบาเคเคเบตุ้ยตุ้ยไอ้นี่เคเคจันเราไม่พิสิทธิ์ไหนบุจันเรามาอายีชิงมาชิบุจันเรามาตะขามาตุ้ยจูมาชิบุตะขามาไม่พิสิทธิ์ไปไม่พิสิทธิ์ผู้บุโลจันเราตะขามาไม่พิวไอ้นี่เคเคเรื่องกูบลูพิสิทธิ์ยังไงเอ็ดดี้แค่แค่ด้วยกูจะน้องยินใจในอ่อนจะน้องบาดเวลูอันดาเลยสุดาจะน้องอันเนดังเล่าติมิดาไอ้หนามาเอ็ดดี้แค่แค่ด้วยกูจะน้องบาเน่ผีเสียงมาเลยสุดาจะน้องตีลาเลยไอ้ลุงมีตีลาดอกจะน้องเลยเล่าเลยติมิดาปีโลสิเอ็ดดี้แค่แค่ด้วยจะน้องผีเสียงเลยไอ้ลุงแค่แค่ด้วยผีเสียงในเมื่อสุยเดชาบอกอมิมุโนยามาเอ็ดดี้แค่แค่จีจีลาตีตีลาจีละตีละปอมาเป็นมุติเดไอ้ดิแค่แค่จีได้ส่วนอองมีมัวเลยจีมาไอ้ดิแค่แค่ตีได้ส่วนอองมีมัวเลยตีมาจีมาเนี่ยอองมีมัวลูชินเนาะจีมาเนี่ยแค่แค่รู้ผีสิงยังไม่ใช่รู้ตีมัวเนี่ยแค่แค่รู้ผีสิงไปแล้วจีมาเนี่ยอองมีมัวลูชินรู้ไม่เอาไอ้ดิเราจะนอนรู้ตีอะไรจะนอนเลยอับปาวินจะนอนเลยตีชาเลยตะขาดเลยจะนอนตัวผู้ดาบเนาะจะนอนเอาไอ้ชินเนาะส่วนจะนอนว่าโอ้นี่สาลักษณะมาจังเนาะเราแค่ได้ตูเดียวเนาะชินเนี่ยจังเราแค่ได้ไอ้ที่เดียวส่วนใหญ่จังเนาะเปลี่ยนไม่ได้บ้างจังเนาะเราด่าแต่เนี่ยกูเต้าอย่าเลี้ยอย่าเล่าไปยากเลยไอ้ท่าบาจังเลยตัวชั่วลู่ดูอะจังเนาะแท้เราไม่เล่าได้ไหมตูดูอะจังเนาะแท้อาซาบอมยานสวายากเลยไอ้ท่าบาจังเลยไอ้ท่าบาจังเลยสุดอ่ะตูดูกะจีมาเนี่ยเปียกสนานเลยจีมาเนี่ยแค่แค่เดียวตูดูอะผีสิงปีไหนลูกจังเนาะมาจีมาเนี่ยแค่แค่พิจารณาดูจนน้องผีสิงปีไหนลูกจนน้องเลยยาน้องจนน้องยาตลอดไปจนน้องยาเลยเขาเดิมล่ะตุลุ่มมาบาแค่แค่ดูตุลุ่มผีสิงได้เลยเขาเดิมล่ะตุลุ่มมาจนน้องลุ่มตีได้แค่แค่ปองมีอาสตุลุ่มผีสิงจ้าเลยช่างได้ได้ตุลุ่มเอามีตัวได้ตุลุ่มจนน้องลุ่มบาแค่แค่ดูผีสิงได้เลยตุ้มยาน้องทำมีสาบีตัวได้ใช่ตุ้มยาปักกันเรื่องกูจะน้อไอ้ดิแค่แค่เรื่องไปจะน้อตัวอาไล่ไปดอผีสิงดาเลยไอ้เราไปจะน้อรู้ยากอะบ่เขาเดี๋ยวมาละไอ้แต่จังจะน้อรู้ว่าจีมาเนี่ยองมีมูเดือดรู้ชินเลยส่วนจีมาเนี่ยแค่แค่รู้ผีสิงบ้างจีมาเนี่ยเปียดแต่หนูผีสิงบ้างพี่รู้ส่วนไหนจะน้อพี่ชินาดอเนาะอะคู่ใช่มาเลยดีลมโยคูฟี่เนี่ยดีด้วยพี่ละเลยดีลมโยอะพี่มาน้อรู้สู้รู้เว้นเนี่ยเลยน้อเหนือไม่ยากอะคู่ใช่มาส่วนอะแค่แค่เรื่องยากสว่าน้อตัวยากเลยเขาเดี๋ยวมาดีลุงบอกแค่แค่ย่าสว่าด้วยแต่เฉยมาไม่สวยด้วยอ่ะบลูมีเลยไอ้ดีแค่แค่อ่ะแค่แค่เนี่ยมีน่าละดามาบอกอ่ะคุณยีเนี่ยมีน่าอ่ะคุณยีเนี่ยมีบิดอ่ะน้องอมีตัวได้ตุลเล่ย่าอีเบ้อ่ะคุณยีเนี่ยมีบิดอ่ะช่างตาลาได้ตุลเล่ย่าอีเบ้อ่ะแค่แค่เนี่ยมีบิดอ่ะไอ้ดีเนี่ยมาเบ้บ้ามาไม่รู้บุไอ้ดีเนี่ยมาเบ้หนีได้ตุลเล่ย่าอีเบ้ไอ้ดามไม่สวยด้วยบลูลุงบอกพี่ชินน่าเลยเนี่ยไอ้ดิแค่แค่จามาบาคุณยีดูสีดาเลยไม่ชุดสาคุณสีเลยไม่ชุดตาตาคุณสีเลยตาตาจีบอ่ะอะคุณจะมาลูซูลูเวเนี่ยหนีลุไม่ยากูเขาเดี๋ยวมาละบ้ามามาพี่ผู้ลูซูลูเวเนี่ยหนีลุไม่ยากอีกต่อมาออนไลน์เทม่าบาเราดูสีเลย
พราะแต่เราเชี่ยวเนี่ยบาดเวลเราลุยยากอ่ะกูเลี้ยงเราลุยยากเลยเขาเดี๋ยวมั้งล่ะไอเดียแค่จะมาบาดคุณอยู่ในชีดอะไรกูอาสาจีโรยากเลยกูบ้ามามาสาบเลยกูไอ้หนุ่มอยู่เวนดี้เมื่อส่วนกูบ้ามาเลยยากมาไม่เข้าขึ้นแม่ไอเดียแค่ด้วยอ่ะเบ็ดอ้อเปี้ยมเลยจงดูมันที่เดียวเบ็ดอ้อเปี้ยมเลยเนาะน้องท่าเหล่ามันล่ะดีเทปปูสูลามันล่ะมันที่เดียวไม่ชุดอาร์โลจงรู้อาร์โลดีลมโยเวนดีไหมส่วนตีชาได้จงรู้ง่ายกว่ามาไอ้ตาจงดีแค่แกเทมาส่วนดีแค่แกหรือจ้ามาจงรู้อ่ะบาคุยหรือชีด่าเลยจงรู้สาบุอายันได้มาเลยยี่จีเดจงรู้เลยป่าวเนาะจงรู้คู่เชียร์มาส่วนออนไลน์เทมาอาร์โลดูเล่าจัดจงรู้พี่ว่าไม่ส่วนเนาะดีลมโยดีคู่ดีเชียร์มาอายันได้มาเลยแค่แกหรือชีด่าจ้าเลยจริงมาเลยทเวลไม่ยากบุเขาเดิมละไอ้เจนเนอร์ลมโยเลยอาร์โลด้วยเนาะอันนี้ไม่ชีดเอาดีดอตัวชั่วลมโยหาออมมิจ้าเลยไอ้ตาบ้าจังเลยไอ้เดี๋ยวลุงโยเอาหมีได้ตุ๋นเดี๋ยวตัวบาดูเล่าจ้าเลยตัวบลูเล่าจ้าเลยจังโดนไล่ไปโดนเลี้ยหลาจีบะตัวโดนเล่าตุ๋นลุงโยจังโดนมันเล่าไหนดอกมะจังโดนเล่าไหนได้อ่ะเล่าดูมิวชีลามาชีลาสุดาจังโดนไล่เลี้ยหลาไล่เลี้ยหลาจีบะจังโดนอ่ะไล่เลี้ยหลาจีพวกไอ้ฉันได้มาเลยดูอะไรเนาะดีลุงโยแค่แค่ดูจังโดนตุ๋นเดี๋ยวเปลี่ยนนอนล่านอนล่าดูมะเนาะมาเปลี่ยนดอกไหมโยกาดูมาดูเปลี่ยนดอกไหมนอนล่าเปลี่ยนดอกไหมแต่แกลุงมาเปลี่ยนวุ้นส่วนยอไม่ชุดเดียวข้ามไม่ยอมละตัวเมียพี่เราได้สกัดด้วยกูจนน้องด้วยอ่ะอักเกอร์ล้มมายาวจีบานะเขาเนี่ยเขาเดี๋ยวมาละจนเล็บยาวชินาแล้วอักเกอร์ล้มมายาวจีบานะมายาวจีอะไรเราไม่เข้ายาวจีเรายาวจีบาได้ไหมแต่ยายาแกน้องต้องมายาวจีบานะกูมาชีได้อีกชิ้นด้วยกูมาปีนสินท้าติ้งได้ไอจ่าด้วยปีนสินท้าบ้าสุดยอดจนน้องพี่เราตัวเนาะจนน้องดูดีคู่เชียร์มาดีแค่แค่ด้วยจอดด้วยอะไรได้เฉยมาจนด้วยอ่ะไอ้ดิแค่แค่จ้ามาบาคุยยีด้วยชีด่าเลยสุดาจนเราดูสายอ่ะมั้ยไอ้ดิแค่แค่จ้ามาจนเราดูหลุมอยู่เล่าไหนเนี่ยคุยยีด้วยชีได้ส่วนนี้เตชะได้เล่ตุ้ยเล่าป่ะเล่ตุ้ยเล่าป่ะไม่สุดบาเบพี่ๆเบอะอย่างมสุเนาะจนเราดูเล่ามาใต้หนอมาสังจิบาเล่าจิบาเด็กแกลุมาเอามีหนอมามาโชว์บุเอามีหนอมามาโชว์ตุลาบลูเลยมาเอามีหนอมาอันเนี้ยยัดได้เลยไอ้เดี๋ยวเนี่ยก็บาเลยสุดอัดด้วยอัดเจ้ายาตีเด็กครับเนี่ยไอ้ด่าจังรู้อ่ะตีทับบุลูอ่ะบาเลยไอ้ด่าไม่สุดอ่ะโลไอ้ดีอ่ะแค่จะมาอัดคุยด้วยด้วยไรด่าเนี่ยอัดคุยด้วยสาด้วยไรด่าเนี่ยเล่ด้วยเล่าบ่ามาเจ้าเนี่ยเนาะมาสู้ใหญ่เนี่ยไม่สุดอ่ะคุยบลาเบกกองกองอัดคุยกองด้วยบลาเบยายาบลูเบยายาไอ้ดิไอ้คุยไอ้ยีกะไม่สุดโดเล่ด้วยเล่ามาไปยาลายาลามาเนี่ยไอ้คุยยีด้วยบีคุยยียาบีบาเล่ด้วยเล่ามามาเล่าสิบามาเล่พี่ลามามาเข้าบ้านเนี่ยจะลองเปรียบเทียบหน่อยเนาะไอ้แค่แค่จ้ากันเลยไอ้คุยไอ้ยีสุดเด็ดคอนเสิร์ตกูจะลองดีเนี่ยจะลองเปรียบไปชิมมาเลยเนาะจะลองดีเนี่ยเปรียบไปชิมมาเลยไอ้ดิโดไม่สุดโดเล่เปลี่ยนไปโดเต้าตาจีบะแต่ก็เจอหนอนเปียวตุลุมิวเข้าแต่ส่วนยี่เปลี่ยนไปดอกทูตาจีบะเปลี่ยนไปดอกเลล่าจีบะกูเล่าไหนได้อัลโลดูสิละกูเล่าไหนได้คุยยีดูสิละสิแต่ส่วนยี่ไม่สวยดูอัลโลคู่เชื่อชิงแบบเชื่อไม่สวยดูไปเนี่ยคู่เชื่อชิงแบบเล่ตัวเล่าไรบาลุจอนเปียวชิงมาเลยครับเนี่ยโอเคดีนี่เราจอนเลยจอนเนี่ยตัวเจ้าจอนเนี่ยตีท่าตลอดจอนเนี่ยตีเมียดูกูดีนี่ดีเราแบบจอนอ๋อไม่ไหวเปียชิงมาเลยอัลโลกูเลยจอนไม่ไหวเปียอายาดูอาโลเป็นยาดูยาจ้าบาสีเนาะตัวคู่คู่เราอีกยาจ้าบาสีโลจันโอชุดดองเบบาร์เนี่ยเนาะอาโลกูเลยมิงลาบาโลจันโอโน้ตเซฟเนี่ย